దగ్గు మన ఒంట్లోని అనారోగ్యానికి ఒక థర్మామీటర్ లాంటిది. అయితే అన్ని దగ్గులు ఒకటి కాదు. అది కనిపించే వేళను బట్టి, అది వచ్చే వయసును బట్టి, దాని తీరును బట్టి సమస్యలు వేరువేరుగా ఉంటాయి. ఇవాళ మనలో చాలామందికి ఎలర్జిక్ కాఫ్ అనేది ఒక పెద్ద సమస్యగా ఉంటుంది. కాలుష్య కారకాలు, దుమ్ము, ధూళి, పొగ వంటి ఎలర్జీ ప్రేరేపకాల మూలంగా దగ్గు మొదలవుతుంది. ముఖ్యంగా పొడి దగ్గు మనలో చాలామందిని బాగా ఇబ్బంది పెడుతుంటుంది. విడవకుండా వేధించే దగ్గుకు అసలు కారణాలేంటో, ఎలర్జిక్ కాఫ్కు ఎలాంటి చికిత్స తీసుకోవాలో డాక్టర్ని అడిగి ఇప్పుడు తెలుసుకుందాం. ఎలర్జిక్ కాఫ్ అంటే ఏంటి? ఎలర్జిక్ కాఫ్ అంటే ఏదైనా పడకూడని పదార్థాలకు కానీ, లేదంటే మన చుట్టూ వాతావరణంలో ఉండేటువంటి ఏదైనా దుమ్ము ధూళి కానీ వాటిని పీల్చినప్పుడు ఇమ్యూన్ సిస్టమ్ రెస్పాండ్ కావడం మూలంగా వచ్చేటటువంటి దగ్గును ఎలర్జిక్ కాఫ్ అంటాము. అంటే మన చుట్టూ ఉన్నటువంటి ఎలర్జెన్స్, ముఖ్యంగా ఈ దుమ్ము ధూళి కానీ, పొగకు కానీ, అదేవిధంగా గాఢమైన వాసనలకు కానీ, లేదంటే ఇతర ఏదన్నా మనము తీసుకునే పదార్థాలు, అంటే నోట్లోకి తీసుకునేటువంటి పదార్థాల మూలంగా ఎలర్జీస్ ఇమ్యూన్ సిస్టమ్ ప్రతిస్పందించడం, అంటే హైపర్ రెస్పాన్స్ కావడం మూలంగా దగ్గు వస్తుంది. దీన్నే అలర్జిక్ కాఫ్ అని అంటాము. అయితే ఈ ఎలర్జిక్ కాఫ్ అనేది ఎక్కువ రోజులు ఉండేటటువంటి అవకాశం ఉంటుంది. ఎలర్జీ ప్రేరేపకాలు దగ్గుకు ఎలా కారణమవుతాయి? ఎలర్జిక్ కాఫ్ అనేటటువంటిది ముఖ్యంగా దేనికైనా ఎలర్జెన్స్కి ఎక్స్పోజ్ అయినప్పుడు వీటిని ట్రిగ్గర్స్ అని అంటుంటాము. ఈ ట్రిగ్గర్స్కు ఒకసారి ఎక్స్పోజ్ అయినప్పుడు, అది దుమ్ము ధూళి కావచ్చు, పొగ కావచ్చు, లేదంటే గాఢమైన వాసనలు కావచ్చు, వాటికి ఎక్స్పోజ్ అయినప్పుడు నేరుగా మనము పీల్చినప్పుడు కానీ, లేదంటే నోటి ద్వారా తీసుకున్నప్పుడు కానీ, నేరుగా అవి నోట్లో కానీ, గొంతులో కానీ, లేదంటే వాయునాళంలో కానీ చికాకును కలిగించి ఈ ఇమ్యూన్ సిస్టమ్ ప్రతిస్పందించడం మూలంగా దగ్గు వస్తుంది. ఇది ఒక రకము. రెండోది ఏంటంటే, కొద్ది మంది లోపల ఈ ఎలర్జీస్కి ఎక్స్పోజ్ అయినప్పుడు, అంటే ట్రిగ్గర్స్కి ఎక్స్పోజ్ అయినప్పుడు వారి లోపల ఏమవుతుందంటే రక్తం లోపల హిస్టమిన్ రిలీజ్ అవ్వడం జరుగుతుంది. సో హిస్టమిన్ రిలీజ్ అయినప్పుడు ఈ రక్తనాళాలు వ్యాకోచించడం జరుగుతుంది. సో దీని మూలంగా ఏమవుతుంది అంటే, ఈ ప్రక్రియ అనేటటువంటిది ఒకసారి నాసికా రంధ్రాల్లో కానీ, సైనస్లో జరిగినప్పుడు కానీ ఏమవుతుంది అంటే అక్కడ ఈ రక్తనాళాల నుంచి ఈ ఫ్లూయిడ్ కానీ బయటకు రావడం జరుగుతుంది. దాని మూలంగా అక్కడ శ్లేష్మము లేదా కఫం తయారడం జరుగుతుంది. ఈ కఫం అనేటటువంటిది లేదా శ్లేష్మం అనేటటువంటిది గొంతు యొక్క వెనక భాగంలోకి కిందికి దిగినప్పుడు దగ్గు వచ్చేటటువంటిది అవకాశం ఉంటుంది. ఈ విధంగా నేరుగా వాయునాళంని కానీ, గొంతును కానీ చికాకు పెట్టినప్పుడు కానీ, లేదంటే ఈ విధంగా శ్లేష్మము లేదా తెమడ అనేటటువంటిది ఈ గొంతులోకి జారినప్పుడు కానీ ఈ ఎలర్జిక్ కాఫ్ అనేటటువంటిది వస్తుంది. ఎలర్జీ మందుల మూలంగా కూడా దగ్గు వస్తుందా? ఎలర్జీకి వాడేటటువంటి మందుల మూలంగా ముఖ్యంగా యాంటీ హిస్టమిన్స్ వాడుతూ ఉంటాము. వీటి మూలంగా చాలా తక్కువ అరుదుగా చూస్తుంటాము. కానీ కొద్ది మందులో ఏమవుతుందంటే, ఈ యాంటీ హిస్టమిన్స్ అనే మందులు ఎలర్జీకి వాడినప్పుడు గొంతు తడారిపోవడం కానీ, గొంతులో గీరుకుపోయినట్లు ఉంటుంది. సో దీని మూలంగా దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. సో ఇది ఎక్కువ మందిలో చూడము, బట్ ఏంటంటే అతి తక్కువ మందు లోపల ఈ విధంగా జరుగుతూ ఉంటుంది. యాంటీ హిస్టమిన్ మందులు మానేసినప్పుడు దగ్గు అనేది తగ్గిపోవడం జరుగుతుంది. ఎలర్జిక్ కాఫ్ లక్షణాలు ఎలా ఉంటాయి? ఎలర్జిక్ కాఫ్ లోపల ముఖ్యంగా పొడి దగ్గు ఉంటుంది. అదేవిధంగా పొడి దగ్గుతో పాటు వాళ్ళ లోపల తుమ్ములు రావడము, ముక్కు పట్టేసినట్లుంటుంది, అంటే దీన్ని ముక్కు దిబ్బడ అని అంటాము. అది కాకుండా కొద్ది మంది లోపల కళ్ళలో దురద రావడము, కళ్ళ నుంచి నీరు రావడము, తర్వాత చర్మం పైన మచ్చలు రావడము, ఎర్రటి మచ్చలు రావడము, దీన్ని ర్యాషెస్ అంటూ ఉంటాము. సో ఈ విధంగా జలుబు, ఈ విధంగా తుమ్ములు రావడము, ముక్కు దిబ్బడ, అదేవిధంగా కళ్ళు దురదగా ఉండడము, కళ్ళ నుంచి నీరు రావడము, చర్మం పైన మచ్చలు రావడం అనేటటువంటి పొడి దగ్గుతో పాటు చూస్తుంటాము. కోల్డ్ వల్ల వచ్చినటువంటి దగ్గుకు ఎలర్జీ కాఫ్కు తేడా ఏంటంటే, కోల్డ్ వల్ల వచ్చిందేమో ఇది ఇన్ఫెక్షన్ అయి ఉంటుంది. సో దీనిలో ఏం జరుగుతుందంటే కొంతమంది లోపల నీరసము, నిస్సత్వం అనేటటువంటిది కోల్డ్ కాఫ్ లోపల ఉంటుంటాయి. అదే ఎలర్జీ కాఫ్ను చూసినట్లయితే దీంట్లో జ్వరము కానీ, గొంతు నొప్పి కానీ, అదేవిధంగా ఒళ్ళు నొప్పులు కానీ, తీవ్రమైన అలసట లాంటిది ఎలర్జిక్ కాఫ్లో ఉండవన్నట్టు. ఎలర్జిక్ కాఫ్ నుంచి ఉపశమనం పొందటం ఎలా? ఎలర్జిక్ కాఫ్ నుంచి ఈ ఉపశమనం పొందడానికి ముఖ్యంగా మనకు ఏదైతే పడట్లేదో, ఏ పదార్థాన్ని తీసుకున్న తర్వాత ఎలర్జిక్ కాఫ్ వస్తుందో, లేదంటే ఏవి పీల్చిన తర్వాత, ముఖ్యంగా దుమ్ము ధూళి పీల్చిన తర్వాతనా, లేకపోతే ఏదైనా గాఢమైన వాసనలు పీల్చినప్పుడా,
లేదంటే ఏదైనా చల్లటి గాళ్ళకి ఎక్స్పోజ్ అయినప్పుడా. సో ఈ విధంగా ఏ ఎలర్జీకి అయితే ఎక్స్పోజ్ అయినప్పుడు ఎలర్జిక్ కాఫ్ వస్తుందో అలాంటి ట్రిగ్గర్స్కి వాటికి ఎక్స్పోజ్ కాకుండా ఉన్నట్లయితే ఉపశమనం పొందొచ్చు. అదేవిధంగా ఒకసారి ఎలర్జిక్ కాఫ్ వచ్చినప్పుడు గోరువెచ్చని నీటిని కొంచెం చల్లారిన తర్వాత తాగడం మూలంగా కానీ, అదే కాకుండా ఈ ఎలర్జిక్ కాఫ్ను ముఖ్యంగా ఈ గార్గ్లింగ్ అంటే కొంచెం చిటికెడు ఉప్పుని వాటర్లో వేసుకొని గార్గ్లింగ్ చేసినట్లయితే ఈ ఎలర్జిక్ కాఫ్ నుంచి ఉపశమనం అనేటువంటిది పొందొచ్చు. అదే కాకుండా ఈ స్పూన్ 1 లేదా 2 స్పూన్ల తేనెను తాగడం మూలంగా కానీ, లేదంటే ఈ గ్రీన్ టీలో కానీ, లేదంటే లెమన్ టీ తీసుకున్నప్పుడు ఈ ఎలర్జిక్ కాఫ్ నుంచి ఉపశమనం అనేటువంటిది పొందొచ్చు. ఎలర్జిక్ కాఫ్కు వైద్య సాయం ఎలా ఉంటుంది? ఒకసారి ఎలర్జిక్ కాఫ్ అని నిర్ధారించుకున్న తర్వాత వారి లోపల యాంటీహిస్టమినిక్స్ అంటే ఎలర్జీకి ఉపయోగపడేటువంటి మందుల్ని ఇచ్చిన తర్వాత, అదేవిధంగా నాసల్ స్ప్రేస్ ఉంటాయి కొన్ని, ఈ నాసల్ స్ప్రేస్ ఇవ్వడం మూలంగా కానీ, డీకంజెస్టెంట్స్ వీటిని ఇవ్వడం మూలంగా వాళ్ళ లోపల ఈ నాసికా రంధ్రాల్లో కానీ, లేదంటే గొంతు లోపల కానీ, వాయునాళం లోపల కానీ ఈ వాపు తగ్గిపోవడం జరుగుతుంది. అదేవిధంగా శ్లేష్మం అనేది ఎక్కువ రాకుండా ఉంటుంది. సో ఇలాంటి చికిత్సను ఇవ్వడం మూలంగా ఈ ఎలర్జిక్ కాఫ్ని తగ్గించుకోవచ్చు. అదేవిధంగా కొన్ని సందర్భాలలో ఇన్హలేషన్ థెరపీ కూడా ఇవ్వాల్సి వస్తుంది. ఎందుకంటే ఎలర్జిక్ కాఫ్ మూలంగా కొద్ది మంది లోపల అది ఆస్తమాకు దారితీయవచ్చు. ఎవరిలో అయితే దమ్ము ఉండడము, అదేవిధంగా ఛాతి పట్టేసినట్లు బరువుగా ఉండడము, పిల్లి కూతలు రావడము, దగ్గు రావడము ఉన్నట్లయితే వాళ్ళలో ఇన్హలేషన్ థెరపీని నెబులైజర్ల ద్వారా అందించాల్సి ఉంటుంది. ఎలర్జిక్ కాఫ్ను నివారించుకోవటం ఎలా? ఎలర్జిక్ కాఫ్ను నివారించుకోవడానికి ముఖ్యంగా ఏంటంటే ఏ ఎలర్జిన్స్ వల్ల దగ్గు వస్తుందో ఆ ఎలర్జీని కనిపెట్టి దాన్ని అవాయిడ్ చేసినట్లయితే ఎలర్జిక్ కాఫ్ను నివారించుకోవచ్చు. ముఖ్యంగా చాలామంది లోపల చూస్తున్నట్లయితే దుమ్ము ధూళి కారణమవుతుంది. అదేవిధంగా గాఢమైన వాసనలు, పొగ, ముఖ్యంగా అగరబత్తి వాసన కానీ, దీపం వాసన కానీ, లేదంటే మస్కిటో కాయిల్స్ని కాల్చడం మూలంగా కానీ వీటి వల్ల దగ్గు వస్తుంది. సో వాటిని నివారించడం అనేటువంటిది మంచిది. మనము ఉన్నటువంటి ప్రదేశం లోపల ముఖ్యంగా బెడ్రూమ్లో ఎక్కువగా మనము ఉండేటటువంటి రూమ్ను శుభ్రంగా ఉంచుకునేటట్లు చేయాలి. అదేవిధంగా ఎక్కువగా ఈ చల్లటి గాళ్ళకు కానీ, చల్లటి నీళ్ళను తీసుకోవడం కానీ, కూల్ డ్రింక్స్ కానీ, ఐస్ క్రీమ్స్ కానీ, అదేవిధంగా ఫ్రిడ్జ్లో ఉంచినటువంటి వాటర్ని కానీ ఇలా తీసుకోకపోవడం మంచిది. కొద్ది మంది లోపల ఈ ఆయిల్స్ అంటే కల్తీ ఉన్నటువంటి నూనెలను వాడడం మూలంగా కూడా ఎలర్జీస్ వచ్చే అవకాశం ఉంటుంది. కాబట్టి అలాంటి వాటికి దూరంగా ఉన్నట్లయితే ఎలర్జీ కాఫ్లను నివారించుకోవచ్చు. వేడిని దగ్గును వదిలించుకోవడానికి ఎలర్జీ ప్రేరేపకాలకు దూరంగా మసులుకోవడం ఒక్కటే మార్గం. ఇంట్లోనూ పరిసరాల్లోనూ కాలుష్యం, ఎలర్జీ కారకాలు లేకుండా చూసుకోవాలి. పెంపుడు జంతువుల్ని దూరం పెట్టడమే మేలు. దగ్గుబాధలు మరీ తీవ్రంగా ఉన్నప్పుడు డాక్టర్ పర్యవేక్షణలో కొంతకాలం పాటు మందులు వాడుకోవాలి.